أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުންމެން ކުރިޔަށް ގެންދާ މި ސިލްސިލާގެ އާ ބަޔަކާއެކުގަ، ﷲގެ ވާގިފުޅާއެކުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ވާހަކަތައް އަޅުގަނޑުމެން މިހާރު ކުރިޔަށް މި ގެންދަނީ. އާދެ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވުމަށްޓަކާ ކުރައްވާ ހެޔޮ ކަންތައްތަކުގެ ތެރެއިން މުޅި ރޭގަނޑު ނުވަތަ މުޅި ރޭ އެކަލޭގެފާނު ކީރިތި ޤުރްއާން އެއްކޮށް ކިޔަވާ ވިދާޅުވާ ވާހަކަ އަޅުގަނޑުމެން ކުރީރޭ ވާހަކަ ދައްކާލައިފަ އޮންނާނެ. އާދެ، އެއާ ގުޅިގެން ހަމަ އެގޮތަށް އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އައްތިބިޔާނޭ ކިޔުނު ފޮތުގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ރެޔާ ދުވާލު ކީރިތި ޤުރްއާން ޚަތިމު ކުރައްވާ ބޭކަލުންގެ ތެރޭގަ ޢުޘްމާނު ރަޟިޔަﷲ ޢަންހު، އަދި ތަމީމުއްދާރީ، ސަޢީދު ބުނު ޖުބައިރު، މުޖާހިދު، ޝާފިޢީ، އަދި މިފަދަ ބޭބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އޭގެ މާނައަކީ އެބޭކަލުންނަކީ 24 ގަޑިއިރު ތެރޭގަ މުޅި ޤުރްއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ވިދާޅުވާ ބޭކަލުން. އަޅުމެން ތަޞައްވަރު ކުރެވިދާނެ ނުވަތަ އަޅުމެން ހިތަށް ޝައްކުވެސް އަދި ސުވާލު އުފެދިދާނެ، ކިހިނެއް ހެއްޔޭ 24 ގަޑިއިރު ތެރޭގަ ޤުރްއާން ކިޔަވާނީ؟ ޤުރްއާން ހިތުދަސް ފަރިތަވެފަ ހުރި މީހަކު ޙަޟަރުކޮށް ޤުރްއާން ކިޔަވާ ކަމުގަ ވާނަމަ، 15 ވަރަކަށް މިނެޓުން ހަމަ ފޮތެއް ކިޔެވިދާނެ. އޭގެ މާނައަކީ ގަޑިއެއްގެ އިރު ތެރޭގަ ހަތަރު ފޮތެއް. އޭގެ މާނައަކީ 7 ގަޑިއިރާ ބައެއް. އެމަ 24 ގަޑިއިރެއްގެ ތެރެއިން 7 ގަޑިއިރާ ބައި ވަގުތު އެބޭކަލުން އަޅުކަމަށްޓަކާ ހުސް ކުރައްވަފާނެ. ޔަގީންކަމެއް. އެމަ ވާނެ ކަމެއްކަން ބުއްދި ގަބޫލު ކުރެވޭ އަޅުގަނޑުމެންނަށް. އެކަލޭގެފާނު އަހުލުންގެ ތެރެއިން މީހަކު ހޭލާ ނޫޅޭ ކަމުގަ ވާނަމަ، ދަމުނަމާދަށް ތެދު ނުވަތަ ރޭގަނޑު ތެދުވެވަޑައިގެން ވުޟޫ ކުރައްވާކަށް އެހީތެރިވާކަށްވެސް އެއްވެސް މީހަކަށް ރޭ އެކަލޭގެފާނު ނުގޮވާ ކަމުގަ މިއޮންނަނީ. އޭގެ މާނައަކީ އެހެން މީހުން ހޭލައްވާ ނަހައްދަވައި. މިސާލަކަށް މިޒަމާނުގަ ހުންނަހެން ފާޚާނާތަކެއް ނުހުރެ، ފާޚާނާއަށް ގޮސް އިސްކުރު ދޫކޮށްލާފަ، ފެން އަޅާގެން އިސްކުރު އަމިއްލައަށް ދޮވެވޭނެ ފަދަ ޒަމާނެއް ނޫން. އެހެން މީހެއް ފަރާތުން އެހީތެރިކަމާއެކު ފެން އޮއްސައިގެން ވުޟޫ ކުރުމާ މިކަންކަން ކުރެވެން ހުރި. އެހެން އެކަލޭގެފާނު އަވަހާރަފުޅުން ތެދުވެވަޑައިގަންނަވާ ހިނދު މީހަކު އެ ހޭލާ ނޫޅޭ ކަމުގަ ވާނަމަ، އިތުރަށް އެއްވެސް މީހަކު ހޭލައްވާ ނަހައްދަވައި. ހަމަ އެގޮތަށް މި ރޯދަ ހިއްޕެވުން ވެސް އެކަލޭފާނު ރަމަޟާން މަހުގެ ރޯދަޔާ އެކުގަ ދެން ވެސް މުޅި އަހަރު ތެރޭގެ ރޯދަ ހިފެގެން ދާނެ ގޮތަށް، މާނައަކީ ޝައްވާލު މަހުގެ ހަ ރޯދަޔާ މިނޫން ވެސް ގިނަ ސުންނަތްވެގެންވާ ރޯދަ ހިއްޕަވާ ކަމުގަ މިއޮންނަނީ. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲގެ އަރިހުން ރިވާވެގެން އައިސްފަ މިއޮންނަނީ، ޢުޘްމާނު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، އަހަރުމެންގެ ހިތްތަކަކީ ސާފު އީމާންކަމުން ފުރިފާވާ ހިތްތަކެއް ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ކަލާމްފުޅު ކިޔަވައިގެން އަހަރުމެންގެ ހިތެއް ނުފުރޭނެ. އޭގެ މާނައަކީ ކޮބާ؟ ބަނޑުހައިވެފަ ހުންނަ މީހަކު ކާހިތްވެފަ ހުރެއްޖެ ކިހިނެއް ވާނެ؟ ހަމަ ކާނެ، މާނައަކީ އިތުރު ކާން ބޭނުންވާނެ. އެމަ އެ ހިތްތައް ޠާހިރު، އީމާންކަމުން ފުރިފާވާ ހިތްތަކެއް ކަމުގަ ވާ ނަމަ، އެ ހިތް ބޭނުންވާނެ އަބަދުވެސް ކީއްކުރަން؟ ޤުރްއާން ކިޔަވާށޭ. ހުއްޓާލާކަށް ބޭނުމެއް ނުވާނެ. ހުއްޓާލާކަށް ބޭނުމެއް ނުވާނެ. ދެން އެއަށްފަހު އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ތިމަންކަލޭގެފާނު އެދިވަޑައި ނުގަންނަވަމޭ، އެ މުޞްޙަފަށް ނުބަލާނެ ދުވަހެއް ތިމަންކަލޭގެފާނަށް ކުރިމަތިވާކަށެއް. އެދިވަޑައި ނުގަންނަވަމޭ. އޭގެ މާނަޔަކީ އެކަލޭގެފާނު ކޮންމެ ދުވަހަކުވެސް އެ ޤުރްއާން ކިޔަވާ މިންވަރު އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރެވިގެން ދިޔައީ. ކުރީރޭގަސް ފާހަގަކުރެވުނު ފަދައިން އެކަލޭގެފާނު މުޞްޙަފު ހިއްޕަވައިގެން ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ މި އަތްޕުޅު މަތީގަ މުޞްޙަފު އޮންނަވަނިކޮށް، އެކަލޭގެފާނު މި ޝަހީދު ކުރެވިގެން މި ދިޔައީ. އެމަ އެ ޤުރްއާނުގެ އަހުލުވެރިއެއް ކަމުގަ ވާން އަހަރުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ހަނދާންކޮށްލަން އެބަ ޖެހޭ، ޤުރްއާނުގެ އަހުލުވެރިޔަކަށް ވެވެނީ އަހަރުމެން ކޮން ސިފަތަކެއް ހުރެގެންތޯ؟ ޢުސްމާން ރަޟިޔަﷲ ޢަންހު ޤުރްއާނުގެ އަހުލުވެރިޔަކަށް ވެވަޑައިގެންނެވީ ހަމައެކަނި އެ ޤުރްއާން ކިޔަވައިގެންތޯ؟ ނޯ. ހަމައެކަނި ކިޔަވައިގެންނެއް ނޫން. އެ ޤުރްއާން ކިޔަވާ ވިދާޅުވި، އޭގެ އޮތް އެއްޗެއް އެބޭކަލުން ދިރާސާ ކުރެއްވި، އެއާމެދު ވިސްނާ ފިކުރު ކުރެއްވި، އެއާ އެއްގޮތަށް ޢަމަލު ކުރެއްވި. ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މި އޮންނަނީ، وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވާނެ، އޭ ﷲ އޭ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން، ޤައުމުގެ މީހުން މި ޤުރްއާން ދޫކޮށްލައިފިއޭ. ޤުރްއާން ދޫކޮށްލައިފި. ސުވާލަކީ، މި އާޔަތުގަ މިއޮތް ޤުރްއާން ދޫކޮށްލި މީހުންގެ ތެރޭގަ އަހަރަމެން ހިމެނޭ ހެއްޔޭ؟ ނޫނީ އަހަރަމެންގެ ޙާލަތަކީ ކޮބާހޭ؟ އެ ޙާލަތުގަ ހެއްޔޭ މި ތިބީ؟ އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ، ޝާފިޢީ މަޛްހަބުގެ އެންމެ ފުންނާބު އުސް ބޮޑެތި ޢިލްމުވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ އެއްބޭކަލެއް އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ. އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، އެ ޤުރްއާން ދޫކޮށްލި މީހުންގެ ތެރެއަށް ވަންނާނޭ ތިން ކަމެއް ފުރިހަމަ ނުވާ މީހުން. ފުރަތަމަ ކަމަކީ، ޤުރްއާން ކިޔަވާ އެ ދަސްކުރުން، އޭގަ އޮތް އެއްޗެއް ހޯދާ ދިރާސާ ކުރުން، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުން. މި ތިން ސިފަ މީހެއްގެ ކިބާގަ ފުރިހަމަ ނުވާ ކަމުގަ ވާ ނަމަ، މާނައަކީ މި ތިން ސިފައިން ސިފައެއް އުނިވެއްޖެ ކަމުގަ ވާ ނަމަ، އެމީހަކު ވަންނާނޭ ޤުރްއާން ދޫކޮށްލި މީހެއްގެ ތެރެއަށް. އެމަ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާ. އެމަ އަޅުގަނޑުމެންނަށް ޤުރްއާން ކިޔެވޭތޯ؟ އެމަ އެންމެ ފުރަތަމަ ކަމަކީ ކޮބާ؟ އެ ޤުރްއާން ކިޔެވުމަށް ފަރިތަވުން. އެއަށްފަހުގަ އޭގަ އޮތް އެއްޗެއް ހޯދާ ބަލަންޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުން އާޔަތެއް ކިޔަވާ، އެ އާޔަތެއް ދަސްކޮށް، އޭގަ އޮތް އެއްޗެއް އުނގެނި، އެއާ އެއްގޮތަށް ޢަމަލު ކޮށްފަ ނޫނިއްޔާ ދެން ޖެހިގެން އޮތް އާޔަތަށް ވަޑައި ނުގަންނަވާ ކަމުގަ ވަނީ. އެހެންވީމަ ބައިވަރު ގިނަ ފަހަރު ކިޔެވުމެއްވެސް ނޫން މީގަ އަސްލު ޙަޤީޤަތުގަ އަހަރެމެންނަށް މުހިއްމު މިވަނީ. އެބޭކަލުންނަކީ ޢަރަބި. އެ ޤުރްއާން އެބޭކަލުންގެ މައްޗަށް ބާވާލެއްވި، އެ ބާވާލެއްވުނު ޒަމާނުގެ އަހުލުވެރިން. އެބޭކަލުން އޭގެ އޮތް އެއްޗެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ފަސޭހަކަމާއެކު އެބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ މިއަދު އަހަރެމެން ޢަރަބިންނެއް ނޫން. އެހެން ނަމަވެސް، އަހަރެމެންނަކަށް އެ ޢުޛުރެއް ނުދެއްކޭނެ. އެ ޤުރްއާނުގަ އޮތް އެއްޗެއް އަޅުގަނޑުމެން އުނގެނެން ޖެހޭ އެބަ. އޭގަ އޮތް އެއްޗެއް ހޯދާ ދިރާސާ ކުރަން ޖެހޭ، ބަލަން ޖެހޭ. އެއާ އެކުގަ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބަޔަކަށް ވާން ޖެހޭ. އެމަ، ހަމައެކަނި ކިޔަވާލައިގެންނެއް ނެތޭ ފުއްދާލެވޭކަށް. ރީތިކޮށް ރީތި ރާގެއްގަ އަދި ކިޔަވާފަ، ޤުރްއާން ހިތުދަސް ކޮށްލާފަ ނިންމާލިޔަސް އަދި ނުފުދެޔޭ. އެއީ ފެށުން. އޭގެ އޮތް އެއްޗެއް ހޯދަން އެބަޖެހޭ. އެއާ އެއްގޮތަށް ޢަމަލު ކުރެވެން ޖެހޭ. އެއީ އިސްލާމް ދީނަކީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ސުވާލު ކުރެވެނީ. ސަޢުދު ބުން ހިޝާމް ރަޟިޔަﷲ ޢަންހު ސުވާލު ކުރައްވަނީ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚުލުޤުފުޅާމެދު. ކީކޭ ކަމަނާ ވިދާޅުވީ؟ كان خلقه القرآن. އެކަލޭގެފާނުގެ އަޚްލާޤުފުޅަކީ ޤުރްއާން. އޭގެ މާނައަކީ އެ ޤުރްއާނާ އެއްގޮތަށް އެކަލޭގެފާނު ޢަމަލު ކުރެއްވި. އެއީ އިސްލާމް ދީނުގައި އޮތް އެ ރިވެތި އަޚްލާޤު. ދީން އަހަރުމެންނަށް ބަޔާންކޮށްދީފަ މިއޮތީ މީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން ޤުރްއާނުގެ އަހުލުވެރިޔަކަށް ވާން މަސައްކަތް ކުރަންޖެހޭ. ޤުރްއާނުގެ އަހުލުވެރި، ޙަޤީޤަތުގަވެސް ތިމަންނައަކީ ޤުރްއާނުގެ އަހުލުވެރިއެކޭ. މިއަދު އެބައޮތް އިނގިރޭސި ބަހުން ވެސް، އަދި ދިވެހި ބަހުން ވެސް އޭގެ ތަރުޖަމާ ވެފަ، އޭގެ އެ ބުނާ މާނަތަކެއް އޭގެ ތެރެއިން އަހަރުމެންނަށް ހޯދޭނެ. އެހެންވީމަ އެ ހޯދާ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. މި ގިނަގިނައިން ކިޔެވުން އެއީ އަޅުގަނޑު ކުރިން ވެސް ބުނި ފަދައިން އެޔަށް އަހުލުވެރި މީހާ އެޔަށް ލޯބި ޖެއްސުމަށްޓަކާ ހަމަ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މިފަދަ މަޖިލިސެއްގަ ޒިކުރު ނުކުރެވޭ ކަމެއް ނޭނގެ. އެހެން ނަމަވެސް ހަމަ ހިތަށް އަރަނީ މި ހާދިސާ ހަމަ ކިޔާލާފައި ދާނެ. ޑޮކްޓަރަކު ތިއޭޓަރަށް އޮޕަރޭޝަން ކުރަން ވެގެން މި ވަނީ. އޭރު ބަލިމީހާ މިއޮތީ ތިއޭޓަރުގަ. ޑޮކްޓަރު ވަންއިރުގަ އަޑުން އަޑު ނަގާފަ ރޮނީ ބަލިމީހާ. ޑޮކްޓަރު ސުވާލު ކުރަނީ ކިހިނެއް ވީހޭ؟ މި އޮޕަރޭޝަންގަ ކާމިޔާބު ނުވެދާނެތީ، ނޫނިއްޔާ މަރުވެދާނެތީ ބިރުން ހެއްޔޭ؟ ނޫނިއްޔާ ތިމާގެ މީހަކު މަރުވީ ހެއްޔޭ؟ ބުނީމަ ނޫނެކޭ. ދެން ކީއްވެހޭ ތިޔަ ރޮނީ ތިހާވަރަށް؟ ބުނީމަ މި ބުނަނީ ތިމަންނޭ މިއަދު ޤުރްއާނުން ކިޔަވަންވީ މިންވަރު ނުކިޔެވިދާނެތީ. ޤުރްއާނުން ކިޔަވަންވީ މިންވަރު ނުކިޔެވިދާނެތީއޭ. ސުވާލު ކުރާނެ ޤުރްއާނުން ކިހާވަރެއް ކޮންމެ ދުވަހަކު ކިޔަވަން ހެއްޔޭ؟ ބުނީމަ ބުނަނީ ތިމަންނަ ކިޔަވަމޭ ދުވާލަކު ތިން ފޮތް. މައްސަލައެއް ނެތް. ދުވާލަކު ތިން ފޮތް އޭނަ ކިޔަވަނީ. އޭގެ މާނައަކީ 10 ދުވަހުން މުޅި ޤުރްއާން އެއްކޮށް އޭނަ އެއްކޮޅުން އަނެއްކޮޅަށް މި ކިޔަވަނީ. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ބޮޑު އޮޕަރޭޝަނަކަށް ވެއްޖިއްޔާ، އެ އޮޕަރޭޝަން ކުރާ ދުވަހެއްގެ ކުރީރެޔާ، އެ ދުވަހުގެ ހެނދުނާ މި ކަންކަން ހުންނަ ގޮތް. އެހެން އެތާގެ އޮތް އެ ހުރިހާ ކަންތައްތަކާ އެކުގަ އޭނަޔަށް ނުކިޔެވި ދިޔައީ. ގޮސް އޮޕަރޭޝަނާ ހަމަޔަށް، ތިއޭޓަރާ ހަމަޔަށް ގެންދެވުނުއިރުވެސް ނުކިޔެވި މިއުޅެނީ. އެހެމަ ދެން ފަހަށް ވާން އޮތް ގޮތް 6 ގަޑިއިރުގެ އޮޕަރޭޝަނެއް. އެހެން ވެއްޖެ އަދި އޭގެ ފަހުން އެތަން އިރަކު އެބަ އޮންނާނެ. އެހެން ވެއްޖެ އެ ދުވަހުގެ ބައި އޭނަ ފުރިހަމަ ނުކުރެވިދާނެ. އެ ދުވަހުގެ ވިރުދުގެ ގޮތުގަ ޤުރްއާން އޭނަ ނުކިޔެވިދާނެތީވެ އޭނަ ކަންބޮޑުވި. ރޯން ފެށި. ދެން ޑޮކްޓަރު ސުވާލު ކުރި، މުސްލިމް ޑޮކްޓަރެއް. ޤުރްއާން ހިތުދަސްހޭ؟ ބުނީމަ ނާއެކޭ. އާދޭސް ކޮށްފަ ޑޮކްޓަރު ކައިރި މި ބުނަނީ ހެޔޮ ނުވާނެ. ތިމަންނަ ދޭށޭ ކުޑަކުޑަ ވަގުތުކޮޅެއް. ތިމަންނަ ބޭނުމޭ މިތާ ދެ ރަކުޢަތުގެ ނަމާދެއް ކޮށްލަން. ދެ ރަކުޢަތުގެ ނަމާދެއް. ޟުޙާ ވަގުތު. އޭނަ ބޭނުންވީ އެ ވަގުތު ދެ ރަކުޢަތް ކޮށްލަން. އެ ޟުޙާ ނަމާދު. އަހަރުމެންނަށް އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެނގިގެން މިދަނީ 360 ޞަދަޤާތް ކުރީމަ ލިބޭ ދަރުމަޔާ ސަވާބު އެބަ ލިބޭ. އެއްކަލަ ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް ވިޔަސް ކޮށްލާފިއްޔާ. 360 ޞަދަޤާތް. އެހެން އެވެސް ޙާޞިލް ކުރަން ބޭނުންވި. ނަމާދު ކުރި. ނަމާދު ކޮށް ނިންމާ އަދިވެސް އާދޭސް ކުރި ޑޮކްޓަރު ކައިރީ. މިހާރު ކޮންމެ ގޮތެއް ހެދިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ބަލި މީހަކު ބަލިވެގެން ރޯން ފަށާފިއްޔާ ކިހިނެއް ހޭނައްތާނެ؟ ކިހިނެއް އޮޕަރޭޝަން ކުރާނީ؟ ފަސޭހަ ނުވާނެ. ލޭމައްޗަށް ދިއުމާ މިހެން ގޮސް ބައިވަރު ކަންކަން ކުރިމަތިވޭ ބައެއް ފަހަރަށް. ލޭމައްޗަށް ދާތީ ވެސް ނުކުރެވިގެން އެބަ ހުއްޓާލާ. ހޭ ނުނެއްތިގެން އެބަދޭ. ކޮންމެ ގޮތެއް ހެދިޔަސް ޑޮކްޓަރު ދެން އޮންނާނެ ގޮތަކީ ބަލި މީހާ ކީއްކުރުން؟ މަސަލަސް ކުރުން ދެން. ދެން މި ބުނަނީ ދީބަލަ ކުޑަ ވަގުތުކޮޅެއް. ތިމަންނަ ބޭނުމޭ ހަމަ ކިޔަވާލަން. ޤުރްއާން ކިޔަވާލަން. ކުޑަ ވަގުތުކޮޅެއް ދޭރޭ. ކިޔަވަން ފެށި އެތާ އޮވެގެން. ހިތުދަސްވީމަ ކިޔެވިދާނެތަ ކޮންމެތާ؟ އެއީ އަޅުގަނޑު މި ދެންނެވި ވާހަކަ. އެހެން އަޞްޙާބު ބޭކަލުން ޤުރްއާން ހިތުދަސް ބޭކަލުން. އެހެން ކޮންމެ މަސައްކަތެއްގެ ކޮންމެ ތާކު ހިންގެވިޔަސް ބޭކަލުން ހަމަ ޤުރްއާން ކިޔަވަ ކިޔަވަ ތިއްބަވަފާނެ. އެއްފޮތް ކިޔަވާ ނިންމާފަ ދެން ޑޮކްޓަރު ކައިރީގަ މި ބުނަނީ އެންމެ ރަނގަޅޭ ދެން ކުރިއަށް ގެންދާށޭ. ފައްޓާށޭ. ދެން ޑޮކްޓަރު އޭނަ ހޭނެއްތި. އޮޕަރޭޝަން ކޮށް ނިންމި. އަޅުގަނޑުމެން އެބަ އިނގޭ އޮޕަރޭޝަނެއް ކޮށްފަ، އަދި އެ ނިމުނީމަ ތިއޭޓަރުގަ އެބަ ބާއްވާ، ވަގުތުތަކެއް ބާއްވާފަ ތިއޭޓަރުން ނެއްލާއިރު ވެސް މީހާ މުޅިން ހަމަ ނުވާނެ އަދި. ދެބަ ދޭތެރޭގަ އޮންނާނެ. ޑޮކްޓަރު މި ވިދާޅުވަނީ ﷲ ގަންދީ ހުވާކޮށްފަ ތިމަން ބުނަމޭ. އޭނަ އޭރު އެ ކިޔެވި އާޔަތް، އެތާ އޮވެފަ ކިޔެވީ، އެ އާޔަތުން ފެށިގެން ހަމަ އެ ތަރުތީބުން އޭނަ ކިޔަވަމުންނޭ ދިޔައީ، ތިމަން އޮޕަރޭޝަން ކުރިއިރުގައި އޭނަގެ ދުލުން ބޭރުވަމުން ދިޔައީ ޤުރްއާން އާޔަތްތަކެއް. ނެއްލިއިރުވެސް ކިޔަވަމުންނޭ ދިޔައީ. އެއްކަލަ ހަމަ ތަރުތީބު. ހިތުގައި އެއްޗެއް ނުކުންނާނެއްނު. ނިދީގަ އަހަރުމެންނަށް ނުކިޔޭތަ އެއްޗެއްސެ؟ އަހަރުމެންގެ ހަމަ ރަނގަޅަށް ނިދިފަ މި އޮންނަނީ. ނިދީގަ ފާޑު އެއްޗެތި ކިޔޭ އެބަ. އެހެމަ އެ ވަގުތަކީ އެމީހެއްގެ ދޫ ފަރިތަވެފަ ހުރި އެއްޗެއް ކިޔޭނެ ވަގުތެއް. އަޅުގަނޑު ދެލޮލުން ދުށް މަންޒަރެއް ދަންނަވާލަފާނަން ދެން އެހެންވީމަ. އަޅުގަނޑާ އެއްކޮށް މިސްރުގަ ކިޔެވި ބޭފުޅެއް ޝޭޚެއް މިހާރުސް ދުނިޔޭގަ އެބަ ހުންނެވި. حفظه الله. ޝޭޚުގެ އޮޕަރޭޝަނެއް ކުރައްވައިގެން ނެރުނީ. އަޅުގަނޑު ހުރީ ކައިރީގަ އެހީތެރިވާންވެ. އެހީތެރިއެއްގެ ގޮތުގަ. ތިއޭޓަރުން ނެއްލި ގަޑީގަ ޝޭޚު ކޮންމެސް އެއްޗެއް ވިދާޅުވިހެން ހީވި. ދެން އަޅުގަނޑަށް މި ހީވީ، އަޅުގަނޑަށް ގޮވާލާފަ އެއްޗެއް ބުނަން އުޅުނިހެން. އެހެންވެ އަޅުގަނޑު ކައިރިވީ. ކައިރިވެލާފި. ކައިރިވިއިރު ޝޭޚު ވިދާޅުވަމުން މިދަނީ، سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. މި ޛިކުރު ކުރައްވަމުން މިއޮއް ގެންދަނީ. ކީއްވެ؟ ޝޭޚަކީ އަބަދުވެސް ޛިކުރު ކުރުން މަތީގަ އިންނަވާ ބޭފުޅެއް. އެ ޛިކުރު ކުރުން މަތީގަ އިންނަވަނީ. އެގޮތެއްގެ މަތީ އާދަވެފަ ހުރެއްޖެ ނިދީގަ ވެސް ވާނެ ކިހިނެއް؟ އަންނާނެ. އަދި މިފަދަ ހާލަތްތަކުގަ ވެސް އަންނާނެ. އޭގެ އަނެއްކޮޅު ފެނުނީ މި އައިޖީއެމްއެޗް ތެރޭ. ތިއޭޓަރުން ނެރުނު ޒުވާނެއް އޮޕަރޭޝަން ކޮށްގެން. ނެއްލާފަ ގެންދިޔައިރު މި އޮވެގެން ހެއްދެވި ނެހެއްދެވިއެއް ގޮވަނީ. މި ހަޑިހުތުރު ބަހުން އޮވެގެން އެއްޗިތައް ކިޔާ ހަޅޭއްލަވަނީ. ބައެއްފަހަރަށް ބުއްދި ފިލާ ދާ ގަޑީގަ މީހުންގެ ދުލުން ހަޑިހުތުރު ބަހުން ވާހަކަ ދައްކާ މީހުން އަހަރުމެންނަށް ފެނޭ. ހަގީގަތަށް ބަލާއިރު ކިހިނެއް މިވަނީ؟ އެމީހުންގެ އާންމު ދިރިއުޅުމުގަ އެމީހުންގެ ބަހުރުވައަކީ ކޯއްޗެއް؟ މިދެންނެވި ބަހުރުވަ މި ގެންގުޅެވެނީ. އެހެން އެއްކެ ޒުވާނާ އެބޭ ގޮތުން ސުވާލު ކޮށްލާ ބައިގެ، އަހަ، ކަމަކު ދާކަށް ނެތް މީ އެއްކަލަ މުޅިން އަތްމަތި ބަހުރުވައެއްގެ ގޮތުގަ އަބަދުވެސް މި ދެންނެވި ބަހުރުވައިން ވާހަކަ ދައްކާ މީހެއް. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އަހަރުމެންނަށް އިރުޝާދު ދީފައި އޮތީ، އެގޮތެއްގެ މަތީގަ އެމީހަކު އުޅޭ ގޮތެއް އެ ބޮޑުވެގެން ކިތަންމެ ޒަމާނެއް ދިޔަސް ވެސް އެމީހެއްގެ ފަރާތުން ފެނިގެން ދާނެ ކަންތައްތައް. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރާ ދުލަކަށް ހަދަން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ އޮތީ، ތިބާގެ ދޫ އަބަދުވެސް އެ ޛިކުރު ކުރުމުން ތެއްކުރާ. އަބަދުވެސް ޛިކުރު ކުރޭ. ކޮންމެ ޛިކުރެއް ކުރެވޭނެތާ. ކޮންމެ ތާކު އިނަސް، ކޮންމެ ތާކު ހިނގަމުން ދިޔަޔަސް، ސައިކަލް މަތީގަ އިނަސް، ތަނެއްގަ މަޑުކުރިޔަސް، މީހެއްގެ އިންތިޒާރުގަ އިނަސް، އަޅުގަނޑުމެންގެ ތެރެއަށް ނުފެނުނު ކަމުގަ ވިޔަސް، މި ޢަރަބި ގައުމުތަކުން ޚާއްޞަކޮށް ހަމަ ދެން އަޅުގަނޑު އެތަނެއްގެ މި ގިނަ ދުވަހު އުޅުނު އެއްތަނެއް މިސްރު. ހޮސްޕިޓަލް ތަންތާނގަ ވެސް އަދި ކްލިނިކް ތަންތާނގަ ވެސް ލިޔެފަ އޮންނާނެ. ތިބާގެ އިންތިޒާރުގެ ވަގުތު އިސްތިޣްފާރުގެ ވަގުތެއް ކަމުގަ ހަދާށޭ. ހަނދާން ކޮށްދެނީ. ތިބާގެ އިންތިޒާރުގެ ވަގުތު އިސްތިޣްފާރުގެ ވަގުތެއްގެ ގޮތުގަ ހަދާށޭ. އަޅުގަނޑުމެން ތަންތަނަށް ގޮސް ކިއުގަ ތިބެން ކިހިނެއް މިވަނީ؟ ޑޮކްޓަރ ނަންބަރު ނުޖެހިގެން ތިބެގެން ކިހިނެއް ވަނީ އަޅުގަނޑުމެންނަށް؟ ބައްލަވާ، މިއަދު އަޅުގަނޑުމެން ބޭނުމިއްޔާ މުޞްޙަފް ފޯނުތައް އެބަހުރޭ. ފޯނު ނަގަން ޤުރުއާން ކިޔަވާލަން އިންނަންވީ ނޫންތޯ؟ އިސްތިޣްފާރު ކޮށްލަން އެވަގުތު އިންނަންވީ ނޫންތޯ؟ ސައިކަލެއްގެ ފަހަތުން މިސާލަކަށް ދުއްވާ މަގުމަތިން މިދަނީ، ކުރިމަތިން މުސްކުޅިޔަކު ފައިބަން ވެސް ކާރެއް ވެސް މަޑުކޮށްލަފާނެ. ފަހަތުން ދެން ތިބި ހުރިހާ އެންމެން ފަހަތުން ތިބެ ހުސް ބަރުގޮނު އަޅަނީ. އެކަމަ އޭގެ ބަދަލުގަ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް މި ބުނަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކިހިނެއް ވާނެ ބާއޭ ހަމަ މަޑުމަޑުން ތިބެ އިސްތިޣްފާރު ކުރިއްޔާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރެމެންނަށް އިރުޝާދު ދެއްވަނީ. من لزم الاستغفار جعل الله من كل ضيق مخرجا ومن كل هم فرجا. އެމީހަކަށް ހުރި ދަތިތަކަކުން ސަލާމަތް ކޮށްދެއްވާނެ މަގު ﷲ ދައްކަވާނެ. އެމީ އިސްތިޣްފާރުކޮށް ﷲ މަތިން ހަނދުމަކޮށް ޛިކުރުކޮށްފަ ދާ މީހާޔަށް ޓްރެފިކުން ސަލާމަތް ނުވާނެތަ ފަސޭހަ؟ ﷲ މިންވަރު ކުރައްވާނެ ގޮތް ޔަގީނުން ވެސް. އެމަ ލޮބެތި އަޚުން، އެމަ އަޅުންމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. އެމަ އަޅުންމެން ވެސް މިދެންނެވި ފަދައިން ތަންތާގަ އަޅުގަނޑުމެން މަޑުކުރަން ޖެހޭ، ކިޔުއަށް އަރަން އެބަ ޖެހޭ. އެވެޖެ އެ ވަގުތަކީ ވެސް އަޅުގަނޑުމެން އިސްތިޣްފާރު، ﷲ މަތިން ހަނދުމަކުރާ، ޛިކުރު ކުރާ ވަގުތަކަށް ހަދަމާ ހިނގާށޭ. އެ ޛިކުރުގެ ތެރެއިން އެންމެ މަތިވެރިވެގެންވާ އެއް ޛިކުރެއް އެއީ ﷲ ގެ ކަލާމްފުޅު. އެހެންވެ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު އެ ވިދާޅުވަނީ، އެމީހެއްގެ ހިތުގަ އީމާންތެރިކަން އޮތް ސާފް ހިތެއް ދުވަހަކުވެސް ނުފުރޭނެ ﷲ ގެ ކަލާމްފުޅަކުން. އޭގެ މާނައަކީ އަޑުއަހަން ބޭނުންވާނެ، އަޑުއަހަން ބޭނުންވާނެ. މިސާލަކަށް ނަމާދެއްގަ ކިޔަވަނީ ދިގުވެގެން ޝަކުވާއެއް ނުކުރާނެ. އޭނަ ބޭނުންވާނެ އަޑުއަހަން. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ މި ދަންނަވަނީކީ ނަމާދު ދިގު ކުރާ އެ ވާހަކައެއް ނޫން މި އަންނަނީ، ބުނަން މި އުޅެނީކީ. ހާލަތްތަކަށް ރިޢާޔަތް ކުރޭ އަދި ވަކި މައްސަލައެއް. އެހެން ނަމަވެސް، އެފަދަ މީހާ ބޭނުންވާނެ އަބަދުވެސް އައި އަދިސް ދިގު ކޮށްލި ނަމަ. ބައެއް ފަހަރު އަޅުގަނޑުމެން ކައިރި އާދެ ބައެއް ބޭފުޅުން ޝޭޚް ހާދަ ކުރޭ ކުރާރި. ހާދަ ކުރު ކުރޭ. އަޅުގަނޑު ރިޢާޔަތް ކުރަނީ އެންމެންނަށް. އެންމެންގެ މަސްލަހަތަށް، އެންމެންގެ ހާލަތަށް. އަޅުގަނޑުމެންގެ ވަށައިގެން އެބަތިބި ވިޔަފާރިވެރިން، އެބޭފުޅުން ފިހާރަތައް ހުޅުވަންވެސް ދާނެ ރޭގަނޑު އަރިއްޖާއިރު. އެހެންވެއްޖެ އަޅުގަނޑު ހަމަގައިމުވެސް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން އެކަންކަމަށް. އެމަ ތަނެއްގެ ހާލަތަށް ރިޢާޔަތްކޮށްގެން އެކަންކަން އެއީ ވަކި ކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެފަދަ ހިތަކަށް އަބަދުވެސް ބޭނުންވާނީ އެ ޤުރުއާން އަޑުއަހާ ކިޔަވަން. ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފައިދާ ހޯއްދެވި، ވިޔަފާރީގަ ފައިދާ ހޯއްދެވި ﷲ ގެ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ މިއަންނަނީ، އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ މީސްތަކުންނަށް އައި ތަދުމަޑުކަމެއް. ދެން އަބޫބަކުރުގެފާނު ވިދާޅުވީ މީސްތަކުންނަށް، މީސްތަކުންނޭ، އިންޝާ ﷲ، ﷲ ގެ ރަޙްމަތާއެކުގަ މާދަމާ މިކަމުގަ އަހަރެމެންނަށް ލުއިފަސޭހަ ގޮތެއް ﷲ މިންވަރު ކުރައްވާނެ. ކަންބޮޑުވަޑައި ނުގަންނަވާށި. އަނެއްދުހު ހެނދުނުވީ، ޢުޘްމާނު ރަޟިޔަﷲ ޢަންހުގެ ގާފިލާއެއް މިއޮން އައީ މުދާ ހިފައިގެން. މުދަލަށް ޖެހިފަ މިއޮތީ. އެމަ މުދާ ހިފައިގެން އައީ ޢުޘްމާނު ރަޟިޔަﷲ ޢަންހުގެ ގާފިލާއެއް. ވިޔަފާރި ގާފިލާއެއް. އެހެމަ އަވަހަށް މަދީނާގެ ވިޔަފާރިވެރިންތައް އެކަލޭގެފާނުގެ އަރިހަށް ހިނގައްޖެ. މުދާ ހޯދަން، މުދާ ގަންނަން ހިނގައްޖެ. އެހެމަ އެއްކަލަ މުދާ ގަންނަން ވެގެން އެކަލޭގެފާނު އަރިހަށް ގޮސް މި ދަންނަވަނީ. އެމީހުން އެކަމަށް އެދުނީމަ އެކަލޭގެފާނު އެމީހުންނާ ސުވާލު ކުރަނީ. ކިހާ ވަރެއް ދޭނަން ހެއްޔޭ؟ ތިމަންނޭ ކަލޭމެން އަތުން ލިބޭނެ ފައިދާއަކީ ކިހާ ވަރެއް ހެއްޔޭ؟ ދެން އެމީހުން މި ބުނަނީ ފައިދާއެއް ތިމަންނަމެން ދޭނަމޭ 12 ބައިކޮށްފަ 10 ބައި ފައިދާއެއް. ދެން ބުނަނީ އިތުރު ކުރާނަހޭ. ބުނި މި އަނެއްކާވެސް އެއްވަރަށް އިތުރުކޮށްފަ މި ބުނަނީ. އެއްވަރަށް އިތުރަށް ދީފާނަމޭ ތިމަންނަމެން. ދެން ސުވާލު ކުރަނީ ކާކު ހެއްޔޭ ދެން އެއްވަރަށް އިތުރު ކުރާނީ؟ އިތުރުކޮށްދޭށޭ. ކާކު ހެއްޔޭ އިތުރުކޮށްދޭނީ؟ ބުނީމަ އެބޭކަލުން މި ދަންނަވަނީ، ވިޔަފާރިވެރިންތައް މި ދަންނަވަނީ، ދެން ކާކު ހެއްޔޭ ކަލޭގެފާނަށް އިތުރުކޮށް ގަންނާނީ؟ ތިޔަށްވުރެ ބޮޑު ފައިދާއެއް ދީފަ ކާކުހޭ އަހަރެމެން ތެރެއިން ގަންނާނީ؟ އަހަރެމެންނަކީ މަދީނާގެ ވިޔަފާރިވެރިންނޭ. އެހިނދު ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ ﷲ އޭ. ﷲ އޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވައި ކޮންމެ ދިރްހަމަކަށް 10 ދިރްހަމް. ޤުރްއާނުގައި "من جاء بالحسنة فله عشر أمثالها". އެހެން އާޔަތެއްގެ މިއަންނަނީ ﷲ މަގު ހޭދަކުރާ މީހެއްގެ މިސާލަކީ އޮއްޓަރެއްގެ މިސާލެއް. އެހެން ގޮސް އިތުރުވާ ވާހަކަތައް ބަޔާންކޮށްފަ އެބައި. އެހެމަ ދިރްހަމަކަށް 10 ދިރްހަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެބައޮތް. އެހެމަ ތި ހުށަހެޅި މިންގަނޑަށްވުރެ މާ ފައިދާ ބޮޑޭ ތިމަންނަ. ތިމަންކަލޭގެފާނަށް މާ ފައިދާ ބޮޑޭ ﷲ އަށްޓަކާ މި ހޭދަކުރީމަ. ދެން ސުވާލު ކުރައްވަނީ، އެހެންވީމަ އެއަށްވުރެ އިތުރު ކުރާނެ މީހަކު މިތާ އެބަހުރި ހެއްޔޭ؟ ވިޔަފާރިވެރިންނަށް ސުވާލު މި ކުރަނީ، އެއަށްވުރެ އިތުރު ކުރާނެ މީހަކު އެބަހުރިހޭ؟ އެންމެން ވެސް ދިޔައީ އަވަހަށް. އެންމެން ވެސް ދިޔައީ. އެހެން އެކަލޭފާނު ގޮވާލާ ވިދާޅުވަނީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮއޭ، ތިމަންނަގެ މި މުދާތައް މަދީނާގެ ފަޤީރުންނަށްޓަކާ ހިބަކޮށްދީފީމޭ، އެއްވެސް އަގަކާ ނުލާ، އެއްވެސް ހިސާބަކާ ނުލާ. ވިސްނާލާ. އެއްކަލަ މީހުން އައިސް ގަނެގެން އޮތް ލާރި ލިބެން އޮތޭ. އެ ލާރި ލިބެން އޮތޭ. އެކަމަކު އެއަށްވުރެ ބޮޑަށް ވިސްނީ ކޯއްޗެއް؟ އާޚިރަތް. އާޚިރަތް. ﷲ އަށްޓަކާ އެކަލޭފާނުގެ މުޅި މުދާ އެއްކޮށް ވިސްނާބަލަ. ވިޔަފާރި ކުރަން ބޭނުންވެފަ ތިބި ބަޔަކަށް މުދާ ނުލިބިފަ މި ތިބީ. ތިއްބަ މުދާ މި އައީ. ވިޔަފާރިވެރިން ކިހާ ވަރަކަށް އެ މުދާ ގަންނަން ބޭނުންވާނެ؟ އެ ބޮޑު އަގުތައް ހުށައެޅިއިރުގަ ވެސް އެކަލޭފާނު ބޭނުންފުޅު ވަޑައިނުގެން، ﷲ އަށްޓަކާ މުޅި ގާފިލާ އެއްކޮށް ފަޤީރުންނަށް ބައްސަވާލެއްވި، ހިބައިން ދިނީ. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އެ ޚިލާފަތުގެ ދުވަސްވަރަކީ ވެސް އިސްލާމީ އުއްމަތަށް ތަފާތު އެކިއެކި ފުތޫޙާތްތައް، ތަންތަން ފަތަޙަ ކުރެވިގެން ދިޔަ ދުވަސްވަރެއް. އެގޮތުން އަރްމީނިޔާ އަދި ޚުރާސާން، ސަޖިސްތާން، ކަރްމާން ފަދަ ބައިވަރު ތަންތަން އެބަހުރި. ހަމައެގޮތަށް ޤުބްރަސް ފަދަ ތަންތަން މި އެފްރިކާގެ ބައްރުގެ ތެރެއިން ވެސް މި ތަންތަން ފަތަޙަކޮށް، އިސްލާމް ދީން އެތަންތަނުގަ ފެތުރުމުގެ މަސައްކަތް ކުރައްވާފަ އެބަހުރި. ރިވާވެގެން އައިސްފަވޭ، ޢުޘްމާނުގެފާނުގެ ޒަމާނުގަ އުޅުއްވި މުއްސަނދިންނަށްވުރެ މުއްސަނދި ބަޔަކު ދުނިޔޭގެ އެއްވެސް ޒަމާނެއްގައި ނޫޅޭ ކަމުގަ. އެމަ އެފަދައިން އެކަލޭފާނުގެ އެ ޚިލާފަތުގެ ދުވަސްވަރުގަ ވެސް އެބަހުރި. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ އެ ޚިލާފަތުގެ ދުވަސްވަރަކީ އެއީ މީސްތަކުން އުފަލުގަ ހިތްހަމަޖެހިގެން އަމާންކަންމަތީގަ އުޅުއްވި ދުވަސްތަކެއް. އެވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން އޭގެ އުފާ ލިބިގަނެ އަރާމުގަ އުޅުއްވި ދުވަސްތަކެއް ނުދެކެމެ. އެކަލޭފާނު މި ބަޔާން ކުރައްވަނީ، މި އެއަށްފަހު ބަޔާން މި ކުރައްވަނީ، ޢުޘްމާނުގެ ފަރާތުން ގޮވާލައްވާ ބޭކަލަކު ގޮވާލައްވާތީ ތިމަން އަޑު އެއްސެވީމޭ. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ އުޖޫރަ ބަލާ އަންނާށި. މުސާރަ ބަލާ އަންނާށި. މީސްތަކުން ދޭ، އެމީހުންގެ އުޖޫރަ އެމީހުންނަށް ބަރާބަރަށް އެކަލޭފާނު އިތުރު ކުރައްވާފަ ދެއްވައި. އިތުރު ކުރައްވާފަ. އެމަ އެއާ އެކު މީސްތަކުން ވެސް އުފަލުގައި ތިބި. އެހެންކަމާ އެކުގަ ތިޔާގިކަން އެ ޒަމާނުގަ ވަރަށް ބޮޑަށް އޮތްކަން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އެ ޢުޘްމާނުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރަކީ މިދެންނެވި ފަދައިން ފާގަތިކަމާ ތިޔާގިކަން އޮތް ދުވަސްވަރެއް. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނުގެ ޚިލާފަތުގަ ކީރިތި ޤުރުއާން ވެސް ޖަމާ ކުރެވުނު. އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ ޤުރުއާން ޖަމާ ކުރެވުނު ވާހަކަ އަހަރަމެން ކީ. އެއަށްފަހު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގެ ދުވަސްވަރު ދިޔައީ. އެއަށްފަހު ދެން އައީ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތު. އެ ޚިލާފަތުގެ ދުވަސްވަރު އައި ހިނދުގަ އަނަސް ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހުމަ ވިދާޅުވަނީ، ޙުޒައިފަތަ ބުނުލް ޔަމާން އެކަލޭގެފާނު ޢުޘްމާން ރަޟިޔަﷲ ޢަންހާ ބައްދަލު ކުރެއްވިއޭ. އެކަލޭގެފާނަކީ އެއީ ޝާމް ކަރައިގަ މި ހަނގުރާމަތަކެއް ކުރައްވާފައި، އަރްމީނިޔާޔާ އަޒަރްބައިޖާނު މި ތަންތަނު ހަނގުރާމަޔަށް ގޮއްސަ އެކަލޭގެފާނު ވަޑައިގެންނެވި. ދެން އެކަލޭގެފާނު ކަންބޮޑުވެ ވަޑައިގެންނެވީ އެ ހަނގުރާމައިގެ ދުވަސްވަރުގަ މިދެންނެވި ތަންތަން ފަތަޙަކޮށްފަ، އެތަންތަނަށް ވަދެ އެތަންތާގެ މީހުންނާ ބައްދަލުވެ އެމީހުންގެ ޙާލަތު އެނގިގެން ދިޔަ ހިނދުގަ އެމީހުންނަށް ފެނިވަޑައިގަތީ، ޤުރްއާން ކިޔެވުމުގަ ޤާރީންގެ މެދުގަ ޚިލާފްތައް އޮތްލެއް ބޮޑުކަން. ޚިލާފްތައް އޮތްލެއް ބޮޑުކަން. އެހެންމަ ޙުޒައިފަތުގެފާނު ބިރުވެތިވެ ވަޑައިގެންނެވީ، ޔަހޫދީންނާ ނަޞާރާއިންގެ މެދުގަ އެ ޚިލާފްތައް އުފެދި ދިޔަ ފަދައިން، އެމީހުން ވެސް އެ ފަތްފުށްތައް، އެމީހުންގެ ފޮތްތައް އެމީހުން އަމިއްލަ އަތުން އެ ބަދަލުކޮށް ހެދި ފަދައިން، މުސްލިމުން ވެސް އެގޮތަށް އެކަން ކޮށްފާނެ ކަމަށް ޚިލާފު އުފެދިގެން ގޮސް. އެހެންމަ އެ ބިރު ހީވެ ވަޑައިގެން ޢުސްމާން ރަޟިޔަﷲ ޢަންހާ އެ ވާހަކަ ދަންނަވަނީ. ދެންނެވީމަ އެކަލޭގެފާނު ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް މި ފޮނުއްވަނީ ބޭކަލަކު. ފޮނުއްވާފަ ވިދާޅުވަނީ، އެކަމަނާގެ އަތްޕުޅުގަ އޮތް މުޞްޙަފް ދޭށޭ. އެކަމަނާގެ އަތްޕުޅުގަ އޮތް އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އެ ލިޔުއްވާފަ އޮތް މުޞްޙަފްތަކުގެ އެ ކޮޕީއެއް. ދެން ވިދާޅުވަނީ އެހެންމަ އެ ދެއްވާށޭ، ދެއްވީމަ އޭގެން ކޮޕީ ހައްދަވާފަ ދެއްވާނަމޭ އަނބުރާ. ކޮންމެއަކަސް އެ ގެންނަވާފަ މި ޢުސްމާން ރަޟިޔަﷲ ޢަންހުގެ އަމުރަށް ޒައިދު ބުނު ސާބިތާ، ޢަބްދުއްރަޙްމާން ބުނު ޒުބައިރާ، ޢަބްދުﷲ ބުނު ޒުބައިރާ، ސަޢީދު ބުނުލް ޢާޞް، ޢަބްދުއްރަޙްމާން ބުނު ޙާރިސް ބުނު ހިޝާމް، މިބޭކަލުން މި އޭގެ ކޮޕީއެއް ލިޔުއްވި. ޤުރްއާނުގެ އެ އަބޫބަކުރުފާނުގެ ޒަމާނުގަ ޚިލާފަތުގަ އެ ލިޔުއްވާފައިވާ މުޞްޙަފްގެ ކޮޕީއެއް ހެއްދެވި. ހައްދަވާފަ މިދެންނެވި ބޭކަލުންނަށް މި އެންގެވީ ކީރިތި ޤުރްއާން އެ އެއް ގިރާއަތަކަށް، އެއް ފޮންޓަކަށް. އެހެންވެ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ ރަސްމު ޢުސްމާނީ. އެހެންވެ އެއީ ޢުސްމާނުގެފާނު އެ ލިޔުއްވަން ވެގެން ކަނޑައެޅުއްވި ގޮތްތައް. އެހެން ޢުސްމާނުގެފާނު ކަނޑައަޅުއްވާފަ އެބަހުރި. އެ ޤުރްއާން ލިޔެވުމުގެ އެކަލޭގެފާނު ބައްލަވާފަ ހުރި އަސާސްތަކެއް އެބަހުރި، ޚާއްޞިއްޔަތުތަކެއް އެބަހުރި. އެ ހުރިހާ އަސާސްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ލިޔުއްވާފަ ހުރި. އޭގެ ތެރެއިން އެބަހުރި މުތަވާތިރުކޮށް އައިއްސަ ހުރި އާޔަތްތައް ލިޔުމާ، މަންސޫޚުވެފަ ހުރި އާޔަތްތައް ދޫކޮށްލުމާ، އެންމެ ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ޖިބްރީލުގެފާނު ކިޔަވާ ވިދާޅުވި އާޔަތްތައް ލިޔުއްވުން. މިން ކޮންމެ ކަމަކަށްވެސް އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ހެކި ހޯދާން ހެކި ލިބިގެން ލިޔުއްވި. މިދެންނެވި ޝަރުޠުތަކާ، އުޞޫލުތަކާ، ހަމަތަކުގެ މަތިން އެކަލޭގެފާނު ލިޔުއްވާފަ މިއޮތީ. ދެން މިދެންނެވި މި ބޭކަލުންގެ ތެރޭގަ ޒައިދު ބުނު ސާބިތާ، ޢަބްދުﷲ ބުނު ޒުބައިރާ، ސަޢީދު ބުނުލް ޢާޞާ، ޢަބްދުއްރަޙްމާން ބުނު ޙާރިސް. މި ހަތަރު ބޭކަލުންގެ ތެރެއިން ޒައިދު ބުނު ސާބިތަކީ އަންޞާރިއްޔަ ބޭކަލެއް. މަދީނާގެ ބޭކަލެއް. ދެން ތިއްބެވި ތިން ބޭކަލުންނަކީ ޤުރައިޝް ވަންހައިގެ ތިން ބޭކަލުން. އެހެންވެ ޢުސްމާން ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، ޒައިދުގެފާނާ ތިބޭކަލުންނަށް މި ޤިރާއަތްތަކުގަ ތަފާތު ފެނިއްޖެ ކަމުގަ ވާނަމަ، ލިޔާށޭ ޤުރައިޝުން އެ ކިޔާ ގޮތަށް. އެއީ ޤުރްއާން ބާވާލެވިފަ އޮތީ އެމީހުންގެ އެ ބަހުންނޭ. އެހެން އެގޮތުގެ މަތީން އެކަލޭގެފާނު އެ ޤުރްއާން ލިޔުއްވާ އެކަން ނިންމެވި. އެހެންމަ އެއަށްފަހުގަ މި ތަފާތު އެކި ކަންކޮޅުތަކަށް އެކަލޭގެފާނު މުޞްޙަފު ފޮނުއްވި. އެ މުޞްޙަފު ފޮނުއްވިއިރުގަ އެއާ އެކުގަ ޤާރީން ވެސް ފޮނުއްވެވި. އެއާ އެއްގޮތަށް އެ ދަސްކޮށްދެއްވުމަށްޓަކާ. ދެން އެ ޒަމާނުގަ އެ ގެންގުޅުނު އެހެން ކޮޕީތައް، ޤުރްއާނުގެ ހުރި އެހެން ހުރިހާ ނުސްޚާތަކެއް އެކަލޭގެފާނު މި ރައްކާތެރި ގޮތުގަ ނައްތާލެއްވި. އާދެ، އެމަ މިހާ ހިސާބުން އަޅުގަނޑު ނިންމާލާނީ. އެކަލޭގެފާނު ރަޟިޔަﷲ ޢަންހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވެ ވަޑައިގެންނެވި ވާހަކަ، އަދި ޢަދުލުވެރިކަމުގެ ވާހަކަ، އެ ވާހަކަތަކުން އިންޝާﷲ އަންނަ ހަފްތާގަ. އެމަ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުން، އަޅުގަނޑުގެ ހަމަ އަމިއްލަ ނަފްސަށާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ކުރިމަތީގަ ހަމަ އޮތް ހެޔޮކަމުގެ ދުވަސްތައް އޮތީ. އެހެންމަ އެ ދުވަސްތަކަށް ތައްޔާރުވާން އޮތް މަހެއް މި މަހަކީ. ޝަޢުބާން މަސް މިއޮތީ. އެހެންމަ މި މަހުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތައް ގިނަކޮށް، ޚާއްޞަކޮށް ގިނަގިނައިން ރޯދަ ހިފުމާ، އެއާއެކު ކީރިތި ޤުރްއާން ކިޔަވަން ހަމަ ގިނަ ވަގުތު ހޭދަކޮށް، ރަމަޟާން މަހަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެ ތައްޔާރުވުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް އެފަދަ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ނިންމާލާނީ. ތިހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަވަން ތިއްބެވީތީ ޝުކުރު ދަންނަވަމުން. އަދި ތިބޭފުޅުން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ ތިބޭފުޅުންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة